దేవుని యొక్క ప్రశస్తమైన నామమున మీకు శుభాలు వందనాలు తెలియపరుస్తున్నానండి. మినిస్ట్రీ ఆఫ్ క్రైస్ట్ పక్షాన మీ అందరికి శుభాలు వందనాలు తెలియపరుస్తున్నానండి. ప్రార్థన చేసుకుందాం. సర్వశక్తిగల దేవానికి వందనాలు, అద్భుతకరుడు ఆలోచనకర్తానికి స్తోత్రములు. మాతో మీరు మాట్లాడండి, మాకు వినగల చెవులు, గ్రహించగల హృదయాన్ని ఇచ్చి నడిపించమని యేసునామం అడుగుచున్నాను తండ్రి. ఆమెన్, ఆమెన్, ఆమెన్. మన మధ్యలో ఎవరున్నారు? జెఫన్య గ్రంథము 3వ అధ్యాయము 17వ వచనంలో చూస్తే, నీ దేవుడైన యెహోవా నీ మధ్యన ఉన్నాడు. మన మధ్యలో ఎవరున్నారంటే తెలుసా అండి? దేవుడు ఉన్నాడు. అది మర్చిపోవద్దు. హల్లెలూయా. అందుకే మనం ఎక్కడికి వెళ్ళినా మన మధ్యలో దేవుడు ఉన్నాడు కాబట్టి మన ప్రవర్తన, మన చూపు, మన నడక చాలా జాగ్రత్తగా ఉండండి. హల్లెలూయా. అందుకే ఆయన అంటున్నాడు, ఆయన శక్తిమంతుడు, ఆయన మిమ్మల్ని రక్షించును. మన మధ్యన ఎవరున్నారు? దేవుడు ఉన్నాడు. ఆయన శక్తిమంతుడు ఉన్నాడు, ఆయన మనల్ని రక్షిస్తాడు. అవునండి, మనం చాలాసార్లు మనుషులు మనల్ని రక్షిస్తారేమో అని మనుషుల దగ్గర పరిగెత్తుతుంటాం. మనుషుల తోడు మనం అడుగుతుంటాం. మనుషులు మనతో ఉండాలని మనము ఆశిస్తూ ఉంటాం కదండి. ఒక తల్లి పిల్లల తోడు కావాలని ఆశిస్తుంది, ఒక తండ్రి పిల్లల తోడు కావాలని ఆశిస్తారు. మరి పిల్లలు నా మధ్యలో ఉంటే బాగుండు, లేకపోతే భార్య అంటది నా భర్త నా మధ్యలో ఉంటే బాగుండు, భార్య అనుకుంటుంది నా భర్త నా మధ్యలో ఉంటే బాగుండు, లేకపోతే భర్త అనుకుంటాడు నా మధ్యలో నా భార్య ఉంటే బాగుండు అనుకుంటారు. కానీ వాళ్ళంతా తాత్కాలికమైనటువంటి ఈ బంధాలండి. కానీ నిరంతరము ఎవరు మన మధ్యలో ఉంటే బాగుంటుందంటే దేవుడు మన మధ్యలో ఉంటే బాగుంటుంది. ఎందుకంటే ఆయన శక్తిమంతుడు, ఆయన మనని రక్షించేటటువంటి దైవం అండి. హల్లెలూయా. మనకి ఏదైనా ఆపద వచ్చిందనుకోండి, మనకి ఏదైనా అపాయం వచ్చిందనుకోండి, మనతో ఉన్న భార్య మనని రక్షించలేదు, మనతో ఉన్న భర్త మనని రక్షించలేదు, మనతో ఉన్న పిల్లలు మనని రక్షించలేరు, మనతో ఉన్న సహోదరి మనలు మనని రక్షించలేరు. కానీ మనతో ఉన్న దేవుడు మాత్రం మనని రక్షించేటటువంటి దేవుడు ఉన్నాడు అన్నటువంటి విషయాన్ని మర్చిపోవద్దండి. హల్లెలూయా. అందుకే ఆయన అంటున్నాడు, నీ దేవుడు నీ మధ్యలో ఉన్నాడు, ఆయన శక్తిమంతుడు, ఆయన మనని రక్షించే దేవుడు ఉన్నాడు అన్నటువంటి విషయాన్ని మనం మర్చిపోవద్దు. ఆయన శక్తివంతుడు అన్నటువంటి విషయాన్ని మర్చిపోవద్దు. ఎలాంటి ఆపదలో నువ్వు ఉన్నావేమో, ఎలాంటి అపాయంతో ఉన్నావేమో, ఎలాంటి కష్టంతో ఉన్నావేమో, ఎలాంటి నష్టంతో ఉన్నావేమో, నీ మధ్యన నీ దేవుడు ఉన్నాడు, శక్తిమంతుడు ఉన్నాడు, నేను రక్షిస్తాడు అన్నటువంటి విషయాన్ని నువ్వు మర్చిపోవద్దు. ప్రియ కుమార్తె, ప్రియ కుమారుడా, ప్రియ సహోదరులు మనురారా, జ్ఞాపకం చేసుకోండి. కాబట్టి ఆయన మనకి శక్తిమంతుడై ఉండి మనం రక్షించే దైవం ఉన్నాడు అన్నటువంటి విషయాన్ని జ్ఞాపకం చేసుకొని దేవుడి మాటలని దీవించునుగాక. ఆమేన్. వందనాలండి. ప్రార్థన చేసుకుందాం. సర్వశక్తి గల దేవ నీకు వందనాలు, అద్భుతకరుడు ఆలోచనకర్త నీకు వందనాలు. మాతో మీరున్నారు, మీకు వందనాలు. ఏ కష్టంతో ఏ నష్టంతో చూస్తున్న ఏ బిడ్డనైనా మీరు దర్శించండి, మీరు రక్షించే దైవం ఉన్నారన్నటువంటి విషయాన్ని మర్చిపోకుండా నీ యందు ఆధారపడి జీవించే శక్తినిచ్చి నడిపించమని యేసునామం అడుగుచున్నాను తండ్రి. ఆమేన్, ఆమేన్. వందనాలండి.